మీకు ఇంకా ఏ ట్రాన్సాక్షన్ కి ఏ సౌండ్ ఎఫెక్ట్ యూస్ చేయాలో తెలియడం లేదా? ఈ నెక్స్ట్ 30 seconds లో ఏ ట్రాన్సాక్షన్ కి ఎలాంటి సౌండ్ ఎఫెక్ట్ యూస్ చేయాలో ఇప్పుడే చెప్తా. ఈ రీల్ ని ఇప్పుడే సేవ్ చేసి పెట్టుకోండి. ఫస్ట్ వన్ వచ్చేసి ఉష్ సౌండ్ ఎఫెక్ట్. ఇది ఇమేజెస్ గానీ మూవింగ్ ట్రాన్సాక్షన్ అలాంటి వాటికి వాడితే మంచి ఇంపాక్ట్ అనేది ఉంటుంది. సెకండ్ వన్ క్లిక్ ఆన్ పాప్. ఈ సౌండ్ ఎఫెక్ట్ వచ్చేసి టెక్స్ట్ రివీల్ గానీ ఐకాన్ బటన్స్ అలాంటి వాటికి మనం యాడ్ చేయడం వల్ల దీనికి కూడా మంచి ఇంపాక్ట్ అనేది వస్తుంది. థర్డ్ ఇంపాక్ట్ సౌండ్ ఎఫెక్ట్. ఈ సౌండ్ ఎఫెక్ట్ ని సర్ప్రైజ్ రివీల్ అలాంటి వాటికి వాడుకోవడం వల్ల మంచి ఇంపాక్ట్ అనేది దీనికి కూడా వస్తుంది. కానీ దీంట్లో ఒక డ్రాబ్యాక్ ఉంది. ఏంటంటే మనం ఓవర్ యూస్ చేయడం వల్ల మన వీడియోలో ఉన్న ఇంపాక్ట్ అనేది తగ్గిపోతూ ఉంటుంది. ఈ 3 సౌండ్ ఎఫెక్ట్స్ తో పాటు నేను పర్సనల్ గా యూస్ చేసే SFX ప్యాక్ మీకు కావాలంటే కామెంట్ సెక్షన్ లో SFX అని చెప్పి కామెంట్ చేయండి. ఇప్పుడే డైరెక్ట్ మీ DM కి పంపుతా. ఇలాంటి ఇన్ఫర్మేటివ్ కంటెంట్ గురించి మన పేజ్ అయితే ఫాలో చేసుకుంటూ ఉండండి. ఆ యూట్యూబ్ లింక్ కూడా నా బయోలో ఉంది, అదొకసారి చెక్అౌట్ చేయండి. థ్యాంక్ యూ, బాయ్.